কাজটা শেষ কইরা অউ মাত্র বারাইলাম। এখন বাজে অইলো 11টা 40। 4 আওয়ার্স আমি কাম করছি, কইরা এখন বারাইলাম। আর আমরা একটু শপিং টপিং করছিলাম, যেন তা কিছু চেঞ্জ করমু, কিছু রিটার্ন দিমু, আর কিছু ভালা লাগলে আর কি লইমু। এখন আফার লাগি ওয়েট করমু, অইলো গিয়া কিতা করতাম, একটু ব্যাংকও যাইমু, তারপরে আমি আগে যে জাগাত কাজ করতাম ওখানো যাইমু, নিকার লগে দেখা করমু, মানে আমার কলিগ আর কি, তাই ভালা লাগতো, আমার লগে একটু মিট করমু। আর half an hour and 45 minutes maybe আফার লাগি ওয়েট করতে অইবো। দেখা যাউক কত সময় লাগে। আমি যে সময় সকালে গেছলাম কাজো, তখন দুই একজন মানুষ আছলা খালি, কুনু মানুষ উনুষ দেখা গেছে না। আর এখন মোটামুটি not bad, not good, আছইন মানুষ। আর একটু মেঘ আইবো লাগের, বৃষ্টি বৃষ্টি, আমার মুখর মাঝে ফুটা পড়ের, আর খুব বেশি বাতাস থাকে, বাতাসর লাগি মাতা যায় না, মানে ভয়েস হয়তো নেই কি আর কি। বাইরে আসলে যেদিন আমার কাজ থাকে, কাজর কারণে আমি ইউটিউবিং, ব্লগিং বাদ দিলাইছলাম, কারণ কাজর মানে টাইম দেওয়াত গেলে দেখা যাইতো আমি আর টাইম পাই না এডিটিংর অথবা যেনে ভিডিও ক্রিয়েট করতাম, আমি তার কুনু টাইম মিলে না। সো তার লাগি বাদ দিলাইছলাম। আর এখন জাস্ট কাজর ফাঁকে ফাঁকে আর কি আমি একটু কররাম, কন্টিনিউ করার ট্রাই কররাম। কয়েকদিন থাকি তো প্রতিদিনর ভিডিও প্রতিদিন অলমোস্ট আমি আপলোড কররাম। তো আমি এখন ব্যাংকো আইছি। আর ভিডিওটা একটু লং অইযিবো যদি হোল ডে সব কিছু আমি শেয়ার করি, তো ওখানো পর্যন্ত থাকউক। আর যেদিন আমি ফিল করি আরও কিছু শেয়ার করতাম, তাইলে আর ট্রাই করমু। মেবি আজকে স্যাটারডে, ব্যাংক খোলা পাইমু কিনা জানি না, দেখা যাউক। সো, ও পর্যন্ত সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, আর maybe see you soon, bye. নিকার লগে দেখা কইরা আইলাম, আসলে অনেক বেশি খারাপ লাগলো। নিকার লগে দেখা কইরা আইলাম, আসলে অনেক বেশি খারাপ লাগলো, কারণ তাই অনেক ভালা একটা মানুষ, আমি যতটুকু চিনি আমার অনেক ভালা লাগছে, যার কারণে কাজ না থাকা সত্ত্বেও আজকে আমি গেছলাম তাইর লগে মিট করতাম। তো আসলে আল্লায় যেতা করইন মানুষর সবরও ভালার লাগি করইন, আলহামদুলিল্লাহ। আমার কাজ তো ইখানো আইজ থাকি প্রায় 8 মাস আগেও গেছিলগি, 7 থাকি 8 মাস, বাট আমি পার্ট টাইম মাঝে মাঝে গিয়া করতাম জব। তো তাইর জবটা গেছেগি বিকজ নতুন তারার manager plus chef আইছে নতুন, তো তার লাগি আর কি তারা অল চেঞ্জ করে, সবরে চেঞ্জ করিলার, সবরে মানে দিলার। ইভেন কোরিয়া থাকি আইছিল একটা মানে ওয়েটার, তারেও মানে এগেইন ফাটাইলার 2 উইকস পরে দেশো। আর নিকা এগেইন তাইর হাজবেন্ডরে লইয়া 1 মাস পরে কইছে নতুন কুনু জবো জয়েন করবো। আমি জানি না আমার ভয়েসটা ক্লিয়ার হুনা যার কি না, বিকজ আমি যে জাগাত আছি গাড়ি তো আওয়া যাওয়া করের, একটু নয়েজ অর। আর আমি এখন আফার লাগি ওয়েট কররাম, জানি না কত সময়। এখন আমি কুনু একটা শপর ভিতরে যাইমু, শপিং মলর, বাট আমি আপনারার লগে আজকে আর কুনু ভিডিও শেয়ার কররাম না, কারণ অনেক লং অই যার অলরেডি ভিডিও, আর আমি টায়ার্ড আছি। সব ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফিজ, আসসালামু আলাইকুম। ব্যাগ আনলাম না। ব্যাগে ঘর ভরবো কইছইন। এখন আমি কইছি না টেকা দিতে। ইয়া, আমারে কইরা ব্যাগর লাগি টেকা। টেকা নিব। টেস্কো। পয়সা সেভ করি। 15 পেনি নেই কিনা নি ব্যাগ একটায়। ওরে বি বুঝিন কত ভিন্ন গেছে। নাকি আমরার নামর অক্ষর নাই নি? হায় রে হায়। যে আছে। নাই। আমরা দুইও বইন আছে গো বইন। বিলকিস স্যার। আমরা 50 তো নি। সোনার আল্লাহ, ইকে তো কিটাকে পিনতো? ও সাব, ইটাকে পিনতে নি আবার না এমনেও? এটা টিলর মাঝে self check out, নিজে নিজে আর কি বিল পেমেন্ট কইরা। আমার আফা নতুন জব একটা করাইছে। না, আমি ঢং করলাম, এটা self check out, নিজে নিজে আর কি। তুমি তোমার জিনিসর স্ক্যান কইরা পেমেন্ট কইরা আইবা। ভালো একটা নিয়ম করছে, বাট এটা নিজের লাগি একটু কষ্টদায়ক হোক, নিজের টাইম ওয়েস্ট হয়। মাছর শপো আইছি আমরা। বড় একটা কাতলা লইছে না পায়। হ্যালো? ফোন গরুর ঠেং লাগাইয়া, বর, কইলজা, উর্দা, সব আছে। 37 pound, 37. Yeah. Cut, yeah? Yeah. Yeah, that one's fine. Okay? Yeah. And if you have one, please. আলহামদুলিল্লাহ, সারাদিনর জার্নিটা শেষ অইলো। ফজরর নামাজ পড়িয়া বারইছলাম, আর মাগরিবর পরে ঘরো আওয়া অইলো, ট্রেনে গেছলাম, এখন গাড়ি দিয়া আইলাম আফাতারার লগে। তো সব ভালা থাকবা, সুস্থ থাকবা, ও পর্যন্ত আজকের ভিডিও। আল্লাহ হাফিজ, আসসালামু আলাইকুম।